아 야옹이 친구야 아 나와봐 아유 내 착하냐 아유 이뻐라 아유 안녕 나 좋아? 너 처음 봤는데 이렇게 너 잘 따르냐 나는? 또 우리 집도 가서 살래? 우리 메리복만 있어 강아지 우리 같이 갈래? 아유 이뻐라 친구야 친구? 안녕 친구 야옹이 친구 안녕 아유 이뻐라 거기 숨어있는 거야? 아유 이뻐라 거기 안에 있는 거야? 아유 이뻐라 장난치는 거야 이것도? 왜 장난치는 거야? 아유 이 새끼야 내 참 가방끈 갖고 노는 거야? 아유 이쁜이구나 가방끈 갖고 노네 또? 아유 또 장난치는 거야? 아유 이뻐라 아유 이쁘네 아유 이뻐라 아유 이뻐라 아유 이뻐라 내 친구야 쳐다보고 있네 안녕 안녕 아이 이뻐요 아이 이뻐라 다음에 또 둘러올게 맞지? 다음에 또 올게 아이 이뻐라 좋아 외롭구나 너 만져주니까 좋니? 아이 이뻐라 아이 이뻐라 갈게나 다음에 또 올게 야옹이 친구 아이 이뻐라 우리 야옹이 다음에 올게 아이 이뻐라 아이 이뻐라 아이 이뻐라 아이고 미안 아이고 미안 다음에 또 올게요 아이 이뻐라 아이 이뻐라 아이고 너 씻어야 되는데 얼굴이 완전히 아우 샤워 좀 해줘야겠는데 이거 우리 집 갈래 너 집 없는거 같은데 메리봉마니 있어 메리봉마니 친구야 친구 아우 니가 뭐 진짜 재밌을거 같은데 진짜 고민일거 같은데 아이 시끄봐 장난치네 또 아이 이뻐라 아이 이뻐라 장난치는거야 이까리하네 또 이동 시키도 이까리하네 에이 귀여운 동이다 이까리하네 아이 이뻐라 아이 이 프랑스 이 그랬어 이 Frank installment 깜짝이야 아이 봐라 오유 장난치는 거 봐 재밌다 좋아 가방이니깐 좋네 야옹아 야옹이 이제 가는 거야 냄새 맡고 가 나중에 보자 그래 다음에 보자 가자 가 가세요 다음에 보자 가 그래 그래 안녕 갈게요 가 보자 이제 안녕 가자 가자 가 이제 안녕 갈게 다음에 보자 놀러 올게 가지마 가야 돼 다음에 또 오자 메리복마이 데리고 올게 아이 이빠라 너 같이 갈래 근데 여기 사료가 있는 거 보니까 주인이 있는 거 같기도 한다 엄마 아빠 있으면 여기 지내 잘 봐봐잉 가해보자 안녕 바바이 이빠라 안녕 이빠라 뭐하냐 넌 가라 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 안녕 갈게 이제 바이바이